ދުރަ ޕެލަސް ހޮޓަލްގެ އަބާރަން މާލަމްގައި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ޕްރޮގްރާމް ފައްޓަވައިދެއްވީ ޓޫރިޒަމް މިނިސްޓަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުގީ. މި ޕްރޮގްރާމްގެ ދަށުން ރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން 20 ދަރިވަރުންނަށް ކޮންމެ އަހަރަކު މި ޕްރޮގްރާމްގައި ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް ދިރާގުން މައުލޫމާތުދޭ. މިއަދު ފެށިގެންދިޔަ މި ޕްރޮގްރާމްގެ ދަށުން އެކުއްޖެއްގެ އަމިއްލަ ރަށުގައި ހުރެގެން މި ޕްރޮގްރާމްގައި ބައިވެރިވުމުގެ ފުރުސަތު ލިބުމުގެ އިތުރުން، އެ ރަށެއްގައި ހުރެގެން މި ޕްރޮގްރާމްގައި ތަމްރީން ވެސް ލިބިގެން ދާނެ ކަމަށް ދިރާގުން މައުލޫމާތުދިން. މި ޕްރޮގްރާމްގައި ބައިވެރިވުމުގެ ފަހުގެ މުއްދަތަކީ މާޗް މަހުގެ ދެވަނަ ދުވަސް. މި ޕްރޮގްރާމްގައި އޭ ލެވެލް ނިންމާ ދަރިވަރުންގެ އިތުރުން ފެކަލްޓީތަކުގެ ކުދިންނަށް ވެސް ފުރުސަތު އޮންނާނެ ކަމަށް ދިރާގުން މައުލޫމާތުދޭ.